อความเจริญในธรรม และความผาสุกทางใจ๋ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ท่านผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อ คุณแม่ ผู้หื้อก๋ำเนิด คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ บุญศีลบุญตาน ตี้ท่านผู้ฟังตังหลายได้กระทำบำเพ็ญมาในอดีต และก๋ำลังทำอยู่เวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป็นต้น ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวนมาปกปักฮักษาป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ตลอดเถิงพระสงฆ์องค์ข้าเจ้า และข้าราชการ ทหาร ตำรวจ ทั้งตี้อยู่บ้านอยู่เมืองและอยู่ชายแดน ครูบาอาจ๋ารย์ผู้หื้อวิชาความรู้แก่นักเรียนเกษตร ป้อก๊าพาณิชย์ ผู้มีอาชีพขับรถเมล์รับจ้าง และทุกสาขาอาชีพ ครูบาอาจ๋ารย์ทั้งประถม มัธยม วิทยาลัย มหาวิทยาลัย ขอหื้อมีความสุขก๋ายสุขใจ๋เหมือนกั๋นทุกๆ ท่าน นานแสนนานได้เทอญ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอเจิญจวนมวลท่านตังหลายตี้ฮับฟังวิทยุนี้ ได้ไหว้พระสิ่งศักดิ์สิทธิ์ตังหลาย เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสิ่งแวดล้อม ก๋านเดินตาง ก๋านขับรถขับลาต่อไป ว่าพร้อมกั๋นเน่อ เป๋นกำปื๊นบ้านปื๊นเมืองเฮา เพราะภาษาราชการ ภาษาไทยกลาง มีคนว่าไปนักแล้ว อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมันติ มาแล้วเน่อ มาแถมแล้ว อะไรมา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแถมแล้ว มากู้เจ๊า 6 โมงเถิง 7 โมง เปื้อประกาศธรรมกำสอนในทางพระพุทธศาสนา อาหารที่เรารับประทานเข้าไป ตลอดเถิงน้ำที่ดื่มเข้าไป ลมหายใจที่หายใจเข้าหายใจออก เหล่านี้เป็นอาหารทางร่างกาย เพื่อบำรุงสุขภาพกายให้อยู่ต่อไปได้ ถ้าขาดอาหารแล้ว คนเราจะอยู่ไม่ได้ ทั้งน้ำทั้งลมหายใจ ความรู้วิชาการต่างๆ จากการดู การฟัง การดมกลิ่น การลิ้มรส ทั้งหมดนี้เป็นอาหารทางสมอง คนเราจะรู้ได้เพราะดู เพราะฟัง เพราะลิ้มรส เพราะดมกลิ่น แล้วเอาบรรจุเข้ามันสมอง ส่วนใดดี ส่วนใดชั่ว ส่วนใดเครียด ส่วนใดขัดข้อง อันนั้นเป็นอาหารทางใจ๋ ผู้ใดปฏิบัติธรรม อันนั้นเป็นอาหารทางใจ๋ คนเราจะต้องพร้อมบริบูรณ์ จึงจะจื้อว่าเป็นคนได้ ดังตี้เกยเสนอไปหื้อท่านตังหลายได้ฟังว่า สิงสารสัตว์มันเป๋นอันใดก็เป๋นอันนั้น แต่ว่าคนเฮานี้ไปเป๋นได้หลายอย่าง ทั้งๆ ตี้เป๋นคน เกิดไปเป๋นอย่างอื่นได้ เป๋นควายได้ เป๋นงัวได้ เป๋นสิงสารสัตว์ได้ เป๋นไก่ เป๋นเป็ดได้ เป๋นตลอดเถิงนกหนูได้ เพราะว่าบ่ได้ปฏิบัติธรรม เขาจึงฮ้อง นายนั้นวอก นายนี้วอกพ่อง เพราะว่าเฮาบ่ได้ปฏิบัติธรรม ตุ๊ลุงจึงได้นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายได้ฟังกู้เจ๊ากู้เจ๊า เปื้อใค่หื้อคนเป๋นคน บ่หื้อคนเฮาได้เป๋นอย่างอื่นดังตี้เขาว่า เจ้นเป๋นหมา เพราะว่าหมานี้บ่ฮู้จักคุณป้อคุณแม่ พอใหญ่หน้ากล้าบานมาขบป้อมันขบแม่มัน เพราะไปหวงอาหารก๋านกิ๋น เป๋นโคก็ได้ ตี้เฮาได้ยินเปิ้นว่ากั๋น เป๋นงัวก็ได้ เป๋นควายก็ได้ ตี้เฮาได้ยินเปิ้นว่ากั๋น ควายทรพีขวิดป้อมัน ค่ำป้อมัน จ๋นป้อมันต๋าย อันนี้เรียกว่าควายทรพี เพราะบ่ได้ประกอบในกตัญญูกตเวทิตาธรรม ควายทรพีขวิดป้อมันจ๋นป้อมันต๋าย ต๋ามตี้ได้ยินคนเฒ่าคนแก่เปิ้นว่า ควายทรพีเนี่ยมันสู้กับป้อมันได้หลายวัน มันเกือบจะก๊านป้อมันแล้ว ป้อมันจนถอยไปถอยไป ลูกมันเอาก้นไปต่ำใส่ต้นส้มป่อย ส้มป่อยตกใส่หลังคาหลังมัน หลังควายทรพีนี่ เกิดพละก๋ำลังขึ้น ขวิดป้อมันจ๋นต๋าย คนตังหลายมักจะเอาส้มป่อยเนี่ย เก็บฝักส้มป่อยไว้ เอาตากแห้ง แล้วเอามาแจ้เป๋นน้ำ เอาไปดำหัวป้อดำหัวแม่ เอาไปสรงน้ำพระธาตุพระพุทธรูป เพราะมันมีฤทธีแรง แม้แต่ควายทรพียังขวิดป้อมันจ๋นต๋าย อันนี้เป๋นกำฮู้พิเศษตี้ผู้ฟังตังหลายได้ยินเวลานี้ เพราะฉะนั้นคนจึงนิยมไปดำสัวสะเก๊าดำหัว คนเฒ่าคนแก่พระสงฆ์พระเจ้า เอาน้ำ เอาส้มป่อยแจ้น้ำไปดำหัว เพราะมีฤทธีทำหื้อเคราะห์กรรมบาปต่างๆ ได้หายไป อันนี้ความฮู้พิเศษเน่อ ว่า เอ๊ะ ใผเปื้อเอาน้ำส้มป่อยไปดำหัวเพราะอะหยัง แล้วตี้ว่าข้าวมิ้นส้มป่อยอันนั้น ข้าวมิ้นนี่บ่มี หื้อมันเปิงกั๋นบ่ดาย เหมือนกับเฮากิ๋นข้าว กิ๋นกับแก๋งจิ๊น แต่ก็บ่ลำ ต้องต๋ำน้ำพริกเข้าใส่ แก๋งก้าผักก็บ่ลำ ต้องเอาจิ๊นเอาป๋าเข้าใส่ มันแกมกั๋น ข้าวมิ้นส้มป่อย ความจริงความสำคัญตี้อยู่ตี้ส้มป่อย ได้นำมาเสนอหื้อปี้น้องตังหลาย เปื้อจะหื้อเฮาเนี่ยฟื้นตั๋วขึ้นมาเป๋นคน จากเป๋นคนแล้วมีศีลมีธรรมขึ้นแล้ว กลับเป๋นมนุษย์ขึ้น กำว่ามนุษย์นี่แปลว่าผู้มีใจ๋ประเสริฐ มนุษย์นี่นะใจ๋ประเสริฐ ตึงวันตึงวันนี้เฮาฮ้องว่าคนสองคนสามคนสี่คน กำว่าคนนี่เปิ้นแปลว่ายุ่ง ความเป๋นคนนี่ยุ่ง คนอยู่ตี้ไหนยุ่งตี้หั้น ถ้ามนุษย์ผู้มีใจ๋สูงอยู่ตี้ไหนบ่ยุ่ง มันยุ่งจาใดอย่างตี้เฮาหันกั๋นตึงวันตึงวันเนี่ย รัฐบาลดำเนินก๋านไปด้วยดี ใจ๊หนี้ IMF ปราบปรามยาเสพติด เอาหวยใต้ดินมาเป๋นบนดิน ก๋านพนันต๋ามบ้านต๋ามจอง งานศพงานซาก พยายามปราบปรามหมด หื้อก๋านศึกษาแก่คน 30 บาทยาได้ทั่วโลก ผลประโยชน์เกิดขึ้นกับจาวบ้านจาวจองนักหนาปาปั้น วันดีคืนดีเกิดประท้วงก่อม็อบกั๋นขึ้น อันเนี้ยคือคนมันก่อความยุ่งขึ้น อยู่ดีๆ เซาะหาเรื่องหาราวแก่กั๋น เปิ้นมีกิ๋นมีตานหยังตี้ไหน เปิ้นจะทำบุญทำตานเปื้อชำระจิตใจ๋หื้อสะอาดผ่องใส เอาเหล้าไปขายตี๋ลูกกุยกั๋น กิ๋นกับกั๋นตี๋ลูกกุยกั๋น อันเนี้ยคือคนอยู่ตี้ไหนยุ่งตี้หั้น ตี้ไหนถ้าบ่ยุ่ง อันนั้นคือเป๋นมนุษย์ผู้ใจ๋ประเสริฐ บ่ทำลายกั๋น เมื่อคนอื่นเดือดร้อน เฮาก็ย้างเหีย บ่ไปหื้อเปิ้นเดือดร้อน น้ำในหนองในคลองในบึงในแม่น้ำ เกิดเป๋นมลภาวะขึ้น ป๋าต๋ายเป๋นหมู่เป๋นหมู่ เพราะว่าคนเอาของตี้เป๋นพิษเป๋นภัยมาหื้อป๋าได้กิ๋น ดังนี้เป๋นต้น ขอเมตต๋ากับต้านตังหลายฟังไปเน่อ ฟังไปตึงวัน ตึงวัน ตึงวัน บ่ขาดเต้าใดดีเต้าอั้น ตุ๊ลุงจะได้นำมาเผยแพร่ นำมาเสนอหื้อต้านตังหลายได้ฟังตึงวันตึงวัน เปื้อครอบครัวของเฮาจะได้เป๋นครอบครัวตี้เป๋นมนุษย์ บ่ใจ้เป๋นคน เพราะมีศีลมีธรรมขึ้นแล้ว ผัวก็ดี เมียก็ดี ป้อก็ดี แม่ก็ดี ลูกก็ดี คนเฒ่าคนแก่อยู่กับบ้านกับจองก็ดี ตุ๊เจ้าพระนาย อยู่กับวัดกับวาก็ดีขึ้น เพราะว่าตี้เฮาทำไปนี่เฮาอาจจะบ่ฮู้ เมื่อบ่ฮู้แล้วทำไป คนอื่นว่า เฮาก็แก้ไขปรับปรุงเหีย อย่าไปฟั่งโกรธ จะไปฟั่งเกลียดเตื้อ พิจารณาเหียก่อน พิจารณาดีๆ ตี้เปิ้นว่ามานั้นมันถูกกับมันผิด ถ้าเฮาเป๋นมนุษย์แต๊ เฮาจะต้องพิจารณา เออ มันเป๋นอย่างเปิ้นว่าแต๊ เฮาก็ย้างเหีย ปรับปรุงตั๋วเก่าเหีย ในพระพุทธศาสนาเปิ้นบอกว่า อันใด ตี้บ่เดือดร้อนคนอื่น บ่เดือดร้อนตั๋วเอง อันนั้นเป๋นตางดี เพราะฉะนั้นถ้าคนอื่นเดือดร้อน เฮาก็ย้างเหีย อย่างตี้ต้านตังหลายได้ยินว่า พระภิกษุตังหลายไปเผยแผ่ธรรม ไปย่ำคันนาต๋าฝั่งของจาวบ้าน จาวบ้านไปฟ้องพระพุทธเจ้า พระพุทธเจ้าก็บอก เออ ต่อนี้ไปให้ต้านตังหลายหยุดจ๋ำพรรษา3 เดือน อย่าไปย่ำคันนาต๋าฝั่งจาวบ้าน เนี่ย คืออันใดคนอื่นเดือดร้อน เฮาก็ย้างเหีย จื้อว่ามีวิญญาณเป๋นความเป๋นมนุษย์ ตุ๊ลุงได้นำเอาธรรมอันกั้นจิตไม่ให้บรรลุความดี เรียกว่านิวรณ์ห้าอย่างมาเสนอ ผู้ใดถ้ามีสิ่งห้าอย่างนี้เกิดขึ้นในจิตในใจ๋ ผู้นั้นจะทำอะหยังบ่สำเร็จ เรียกว่านิวรณ์ห้าอย่าง แปลว่ากั้นจิตนะ บ่ใจ้ว่ากั้นตุ้ยกากั้นมีมันสมอง บ่ใจ้ กั้นจิตบ่หื้อหันความดี มีสมองจบแผว ปริญญาปู๊น ถ้าว่ามีอันใดอันนึ่งเกิ้งใจ๋ไว้ บ่เถิงความดีสักเตื้อ บ่เถิงจุดหมายป๋ายตางสักเตื้อ ข้อตี้นึ่งเรียกว่ากามฉันท์ กอไก่ สระอา มอม้า ฉอชิง มหากาศ นอหนู แล้วก็ทอทหาร ไม้การันต์ กามฉันท์ หรือเรียกอีกอย่างนึ่งว่าฉันทะ คือความพอใจ๋ รักใคร่ในอารมณ์ตี้ชอบใจ๋ มีรูปเป๋นต้น เรียกว่ากามฉันท์ ไปหันใส่ฮูปใส่ของมันงามๆ ก็เลยไปติดใจ๋ หนตางตี้เฮาจะมุ่งหน้าต่อไปนั้น มืดมนอนธการไปเหียแล้ว บ่เถิงจุดหมายป๋ายตางสักกำ เพราะฉะนั้นโยมตังหลายจะหันว่าพระพุทธเจ้าเนี่ยบ่อยู่ตี้เดียว ไปอยู่หลายตี้ เมืองเวสาลีก็อยู่ เมืองกบิลพัสดุ์ก็อยู่ เมืองพระเจ้าพิมพิสาร เรียกว่า เขาคิชฌกูฏก็อยู่ ไปอยู่กู้ตี้กู้ตางบ่ติดตี้ ในตี้สุดมาพระองค์ก็สำเร็จ เพราะว่าบ่อยู่ติดตี้เหมือนกับครูบาศรีวิชัย นักบุญแห่งล้านนาไทย บ่ใจ้บ่ปอใจ๋ คือปอใจ๋กู้ตี้ แต่บ่ติดตี้ ในตี้สุดมาครูบาศรีวิชัยก็มีจื้อมีเสียง คนได้ร่ำได้รวยกับครูบาศรีวิชัย เอาฮูปเปิ้นมาถ่ายขาย แป๋งเหรียญเปิ้นขาย ปั้นฮูปเปิ้นขาย คนจ๋นบ่มีเงินมีทองกับครูบาศรีวิชัย เพราะบ่อยู่ติดตี้ บ่มีอารมณ์ บ่พอใจ๋ในอารมณ์ตี้ชอบใจ๋ สร้างตี้ไหนเอาไว้ตี้หั้น เงินเหลือเอาไว้หื้อเป๋นมูลนิธิ แต่ก่อนบ่มีมูลนิธิ เรียกว่าเป๋นสมบัติของวัด หื้อพระสงฆ์พระเจ้าได้ดำเนินงานต่อไป อันนี้ว่าผู้ตี้ทำอะหยังสำเร็จสำเร็จ เพราะบ่ได้อยู่ติดตี้ บ่ปอใจ๋ตี้หั้น บางเตื้อเฮาก็เป๋นหน้าเสียดาย ตุ๊เจ้าพระนาย ต๋นตี้เฉลียวฉลาดเป๋นก๋ำลังของพระพุทธศาสนา โอ้ มีมารมาผจญ แม่ออกไปจุไปจอบ เลยออกไปเหีย ความฮู้จัดสูง เป๋นมหาปริญญาตวย จบปริญญาตวย ไปพอใจ๋ตี้มีคนใดคนนึ่งไปเสนอ เลยเป๋นหนี้บุญคุณกั๋น จ๋ำเป๋นได้สิกได้หา ขาดก๋ำลังในศาสนาไปเหีย เพราะว่ากามฉันท์ พอใจ๋ในอารมณ์ตี้ชอบใจ๋ มีรูปเป๋นต้น ตี้นำมาเสนอนี้เปื้อจะหื้อคนเฮาทำอะหยังสำเร็จ ทำอะหยังเป๋นผลสำเร็จ แล้วเปื้อความสุขของมวลชน ของชุมชน เวลานี้เฮาต้องก๋านหื้อชุมชนเข้มแข็ง ทำอะหยังทำจ้วยกั๋น บางทีทำงานไปจ๊าดดีจ๊าดดี ไปหันแต่เงินเปิ้นจ้าง จ้างหื้อออก จ้างหื้อกิ๋นนั้นกิ๋นนี้ พอเดือดร้อนมาบ่ได้ทำงานสักกำ เอาเงินเปิ้น ดังตี้ต้านตังหลายจะได้หัน โอ้ ทำงานไปได้จ๊าดดี ใผก็เคารพนับถือ เอาเข้า เอาเข้า เงินนักเข้า นักเข้า เงินตั๋วนั้นปาหื้อตั๋วเองหลุดจากต๋ำแหน่งไปเหีย เพราะว่าเอาเงินไปใจ๊ไปจ่ายผิดประเภท ถ้าไปจ่ายเงินตี้บ่ถูกต้อง เฮาจะว่าเปิ้นคุยก็บ่ได้ เพราะมันเป๋นความจริงอย่างอั้น เพราะนิวรณ์เข้าครอบงำตั๋วเฮา เมื่อต๋าหันใค่ได้ ต๊องไม่ใค่กิ๋น ก็เลยสวามปามเอาจ๋นได้ ผู้หลักผู้ใหญ่ตี้ทำงานบ่ได้เกษียณอายุ เพราะว่าไปติดหั้นติดนี่ อารมณ์ตี้ชอบใจ๋ ก็เลยบ่ได้เกษียณสักกำ ปอจะเกษียณหั้นแล้ว ไปปะใส่อารมณ์ตี้ชอบใจ๋ ก็เลยไปติดใส่สิ่งเหล่านั้น ไปติดแม่ย่าแม่ญิงพ่อง ไปติดป้อจายพ่อง ผัวเมียอยู่กับกั๋น มีลูกมีเต้ากับกั๋นแล้ว ไปพอใจ๋เมียของเปิ้น ไปจะปอใจ๋ในผัวของเปิ้น ก็เลยลักเป๋นจู๊เป๋นเจิงกั๋น ครอบครัวนั้นเลยแตกระแหนแบนแบ้ไปเหีย เพราะมีความพอใจ๋ในอารมณ์ตี้ตนพอใจ๋ นอกจากหันฮูปแล้วได้ยินเสียง เกิดความปอใจ๋ขึ้น หนุ่มๆ ก๋ำๆ อยู่แต๊ๆ ไปถูกคอกถูกขัง เพราะไปติดอยู่ในอารมณ์ตี้ตนชอบใจ๋ สมมุติว่าใค่ได้ยินเพลงแล้วพอใจ๋ บ่มีสตางค์ซื้อ เลยไปลักเทปของเปิ้น ซีดีของเปิ้น วิดีโอของเปิ้น วีซีดีของเปิ้น ลักเครื่อง ลักวิทยุของเปิ้น เพราะจะเอาไปฟัง หมู่นี้เป๋นต้นเรียกว่ากามฉันท์ หมู่ตี้ไปติดคอกติดตาราง จ๋ำโต้ษจองจ๋ำก็เพราะเหตุนี้ นอกจากนั้นไปติดเหล้า ติดยา ติดยาเสพติดต่างๆ เพราะกามฉันท์ไปพอใจ๋ เป๋นนักก๋านบ้านนักก๋านเมือง เป๋นข้าราชก๋านบ้านเมือง มีเงินกิ๋นประจ๋ำอยู่หั้นแล้ว เปิ้นว่าเงินเดือน กุ้มเดือนอยู่แล้ว บ่ปอใจ๋เตื้อ ไปโกงบัญชี ไปก๊ายาเสพติด อันเนี้ยไปติดอยู่ตี้หั้น เปิ้นฮู้มาก็เลยไล่ออกจากงาน เงินอะหยังก็บ่ได้สักอย่าง เป๋นเงินเป๋นต้นว่าเบี้ยบำนาญกา บำเหน็จกา บ่ได้สักอย่าง เพราะว่าไปติดอยู่ในอารมณ์ตี้ชอบใจ๋ ไปทำบัญชีหื้อมันผิดมันพลาด คนตี้เดือดร้อนตึงวันตึงวันก็เพราะเหตุนี้ รถบ่มี สตางค์บ่มีปอซื้อรถ เปิ้นดาวน์หื้อ เปิ้นผ่อนหื้อ ก็ไปผ่อนหื้อเปิ้น ตี้สุดมางานตี้ทำหมด บ่ได้ทำก๋านทำงาน บ่ได้ส่งรถหื้อเปิ้นสักกะ ก้ารถหื้อเปิ้นสักกำ ได้หลายเดือนมาเปิ้นก็จ๋ำเป๋นได้ยึด เพราะว่ากามฉันท์ไปต้องก๋านสิ่งเหล่านั้น ตี้ตุ๊ลุงนำมาเสนอนี้เปื้อจะหื้อคนเฮามีผลสำเร็จในงาน ต๋าหันฮูป หูได้ยินเสียง อันเนี้ยไปติดอยู่หั้น เลยเป๋นเหตุหื้อคนเฮานั้นบ่เถิงจุดหมายป๋ายตางสักกำ เฮียนหนังสือ เอาเข้าเอาเข้า คบเปื้อนคบฝูง พอใจ๋ในเปื้อนในฝูง ไปแอ่วหั้นแอ่วนี่ ไปลักไปจกของเปิ้น เพราะมีความพอใจ๋ ตุ๊ลุงมีลูกศิษย์คนนึ่ง เป๋นละอ่อนจาวดอย ป้อก็ต๋าย แม่ก็ต๋าย ปี้น้องพ่องป๋ายก็ติดฝิ่นติดยากั๋น เอามาเลี้ยง จบแล้วเอาส่งเฮียนต่อ เฮียนต่อเจียงใหม่นี่ก็ไปส่งต่อต่างจังหวัด โอ้ ไปติดไปผันกับเปื้อนฝูง เมื่อลุนมาเปิ้นจะไล่ออกโฮงเฮียนเหียแล้ว ไปเยียะหยัง หันเปื้อนเปิ้นไปจ่อมเบ็ด ตั๋วเองบ่มีเงินทองไปซื้อเบ็ดตวยเปิ้น ไปลักเอาเบ็ดของเปิ้นหลายเตื้อแล้ว วันลุนมาไปลักแถมเปิ้นผกผ่อ เปิ้นยับได้ ตางวิทยาลัยเปิ้นก็จะไล่ออกโฮงเฮียน ปอดี ปอดี เจ้าของตี้ขายเบ็ด เจ้าของร้านนั่น ถามเข้า ถามเข้าว่าเป๋นละอ่อนวัด ละอ่อนของตุ๊ลุง แล้วเจ้าของร้านก็ฮู้จักตุ๊ลุงตวย ฮู้โดยตี้ไปฟังเนี่ย ฟังเทปฟังอะหยังเนี่ย เปิ้นก็เลยใจ๋อ่อน บ่เอาโต้ษเอาต๋าสักกำ ตางวัดก็มีความจ๋ำเป๋นเป๋นอย่างมาก ต้องไปขอผ่อนผันกับวิทยาลัย เกือบไปแล้ว เกือบหมดอนาคตแล้ว เกือบไปถูกคอกตวย แล้วก็เกือบเสียอนาคตตวย บ่าเดี่ยวนี้ย้างแล้ว บ่าไปจ่อมเบ็ดจ่อมก้าง บ่าไปลักของใผแล้ว ดีขึ้นมา ไม่เห็นโลง ไม่หลั่งน้ำต๋า ไม่เป๋นพยาธิ บ่ฮู้ว่าตุ๊กข์ยากปานใด ตุ๊ลุงจะพยายามอธิบายไปเรื่อยๆ เน่อ เปื้อหื้อปี้น้องตังหลายเข้าใจ๋ เยียะไฮ่ใส่สวนก็ต๋าม ทำไปหั้นเรื่อยๆ จะไปเยียะหยังเตื้อ บางคนเปิ้นมาจุมาซุย โอ้ ย้างเหียเต๊อะ เยียะสวนปี๋นึ่งได้เตื้อนึ่ง มาลงทุนกั๋นก๊าขายเหียก่อน ขายหยังบ่ฮู้ เอาไปเอามาล้มละลายไปเหีย บ่ได้เยียะหยังสักกำ เสียเวล่ำเวลา ไปติดเหียความโกรธ ไปติดเหียความชิงดีชิงเด่นกั๋น หมู่เนี้ยเป๋นอารมณ์ตี้ชอบใจ๋เป๋นต้น บ่ดีจะไปเยียะไปทำ ตุ๊ลุงจะเล่านิทานหื้อฟังแถมเรื่องนึ่ง ครอบครัวนึ่ง มีสามคนป้อแม่ลูก ลูกเป๋นแม่ญิง ลุกมาเมื่อเจ๊า ป้อจายไปไถนา เมียเปิ้นก็ลุกดังไฟนึ่งข้าวหุงแก๋ง ลูกเปิ้นก็กวาดเผี้ยวบ้านเผี้ยวจองอยู่ด้วยความสงบสันติภาพ วันนึ่ง กั๋นขวายมาก็ แม่เปิ้นก็เอาข้าวใส่ปิ่นโตหื้อลูกสาวเปิ้นไปส่งหื้อป้อกิ๋นตี้ต้งตึงวัน วันนึ่งถ้าจะไปเจ๊าไป ไปผ่อป้อเปิ้นยังไถนาอยู่ บ่ปลดควายเตื้อ อี่น้อยคนนั้นก็ติ้วปิ่นโตไปนั่งอยู่เก๊าไม้ ถ้าหื้อป้อจะงีบหลับไป พอเวลางีบหลับไปนะ ฝันว่าตั๋วเป๋นสาวแล้ว มีป้อจายคนนึ่งมาเกี้ยวพาราสี เปิงใจ๋ เลยแต่งงานอยู่กับกั๋น อยู่บ่นานก็มีลูกคนนึ่ง น่าฮักน่าจัง ก็จ้วยกั๋นอุ้มลูก อุ้มไปอุ้มมา อุ้มไปอุ้มมา ในฝันนะ ฝันว่าอุ้มลูก ผัวอุ้มพ่อง เมียอุ้มพ่อง เสียหลุดมือ ลูกต๋ายไปเหีย ลูกตกมือ ตกลงมือ ตกใส่ดิน ต๋ายไปเหีย อี่น้อยนะคนนั้นก็ฝันแล้วก็สะดุ้งตื่น ไห้เสียดายลูก โอ้ ลูกก่ำลังฮัก ไห้เสียดายลูก บ่ไปส่งข้าวหื้อป้อมันสักกำ ติ้วปิ่นโตปิ๊กมาบ้าน ไห้มาหาบ้าน แม่มันก็ถามว่าลูกไห้เยียะหยัง ใผเยียะหยังหื้อ ก็เลยบอกหื้อแม่มันว่าฝันหัน ได้แต่งงานได้ลูกคน ลูกหลุดตกมือต๋ายไปเหีย แม่มันก็เสียดายลูก เสียดายหลาน หน้าตี้แม่จะได้อุ้มหลานแล้ว ไห้ส่อกั๋น ป้อจายหันว่าขวายแล้วบ่หันลูกมาส่งข้าวต้ง ก็เลยมัดควายไว้ ปิ๊กมาบ้านมาถาม มาหันแม่กับลูกนั่งไห้ส่อกั๋น ก็เลยถามว่าสูไห้กั๋นเยียะหยัง ก็เลยบอกหื้อฟัง ป้อเปิ้นนั้น ป้อจายนั้นก็โขดแหละ อันเนี้ยคือความพอใจ๋ในโขด โอ้ อยู่กับคนง่าว อนาคตบ่เจริญแล้ว ขนาดฝันไห้ส่อกั๋น ข้าป้อกั้นข้าวหงาย หนีออกบ้านไป ไปเซาะหาตี้คนหลวกๆ ไปตางใดตางใด ไปปะใส่คน เปิ้นนั่งไห้กั๋นเป๋นหมู่เป๋นหมู่ ไปถามว่าสูไห้เยียะหยัง ก็ข้าเขานี่จะแป๋งเฮือนนะ มีเสาต้นนึ่ง มันหวิด ปากั๋นเจาะฮู ตังป๋ายฮู ตังเก๊าฮู เอาเจื้อกเข้ามัด จะจั๊กเสาต้นนี้หื้อมันเต้าเปิ้น ยาวเต้าเปิ้น โอ้ ป้อจายเจ้าป้อนาเนี่ยก็บอกว่ามันเป๋นไปได้อย่างใด ไม้มันแห้งแล้ว สูยังบ่ตัดป๋ายหั้น เอาไม้ต้นอื่นมาต่อ จะเอายาวเต้าเต้าใด ลุกจากหั้นไปแถม ไปหันใส่บ้านแถมนึ่ง ปากั๋นรื้อหลังคาเฮือน เขาไปถามว่าไปรื้อมันเยียะหยัง ข้าจะเอาผ้าตั้วผ้าสาลีตากแดดนะ โอ้ อ้ายเขาก็ยังมาง่าวไว้ง่าวง่าว ยังบ่ขนออก ตากฮั้วตากฮาว จะตากสักเต้าใด ไปเตมันอย่างหลังคา คนง่าวอย่างอี้ก็มี ไปแถมไปปะใส่ป้อจายคนนึ่ง นั่งไห้เฝ้าอุ่งเกือ ไปถามว่า นั่งไห้ไห้หยังนี่นี่ โอ้ ข้าลักเกือเปิ้นมา ข้าจะเอาก๋ำเดียวบ่ดาย ข้าก๋ำแล้วเอาออกบ่ได้เนี่ย เติ๊กปากอุ่งนี่ ป้อไฮ่ป้อนาคนนั้นก็ว่า อ้ายอย่ามาง่าวใบ้ง่าวง่าว ก็ยังบ่เทลงหั้น จะเอากี่ก๋ำก็ได้ เตียวมากึ๊ดใจ๋ว่า เออ เฮาเนี่ย ไถนาก็บ่แล้ว ควายก็อยู่ในโต้งอยู่ หญ้าปอออกหุ้ม บ่ใจ้ว่าง่าวก้าลูกก้าเมียเฮากู้เดียวลู คนเปิ้นก็ง่าวเสี้ยงตึงบ้านตึงจอง แล้วใผง่าวกั๋นแน่ นาเฮาก็บ่ได้ไถได้บ่ฮ้อยกี่วันปู้น ควายก็ถ้าอยากกั้นหญ้ากั้นน้ำต๋ายหั้นแล้ว ปิ๊กมาอยู่กับลูกกับเมียแถมเก่า เนี่ย ป้อออกแม่ออกฟังเต๊อะ ตี้ใผหลายๆ คนว่าตุ๊ลุงอู้แล้วมันเข้าใจ๋ง่าย มันเป๋นแบบรากหญ้า บ่ต้องอธิบายหยังนักละ ฮู้ไปในตั๋วหั้นแล้ว เนี่ย แบบตี้ตุ๊ลุงว่า มันง่ายนะ มันม่วนตวย เข้าใจ๋กั๋นง่าย อู้กั๋นโล่งส่งกั๋นปอ จะไปเยียะเน่อก็บ่เยียะ จะไปทำเน่อก็บ่ทำละ อย่างเฮาอยู่ปื๊นหลองเข้าน่ะ โอ้ บึดคนนึ่งมาแอ่ว บึดคนนึ่งมาแอ่ว มันเข้าง่ายออกง่ายนะ มันเข้าง่ายออกง่าย เปืองเมี่ยงเปืองตอง ปุโต อยู่ปื๊นหลองเข้านี่ เซาะขบกมาก็ขึ้นนั่งละ บ่ต้องขึ้นคันได บ่ต้องส้วยตี๋นละ พอเฮาขึ้นเฮือนนะ โอ้ ตึงบ่มีใผมาใก้มาก๋ายละ มันขึ้นยาก ก๋านบรรยายธรรมแบบง่ายๆ เนี่ย ตี้หลายคนนะ บ่ใจ้ว่ากู้คนนะ ตึงครูบาอาจ๋ารย์ ตะวานี้ สหธรรมิกของจังหวัดเจียงใหม่ เปิ้นมาคารวะ ภาษาก้า พระผู้ใหญ่ เปิ้นมาหาตุ๊ลุง ครูบาอาจ๋ารย์เป๋นหนานนะ เป๋นศาสตราจารย์ก็มี เป๋นหยังก็มี ตี้เปิ้นฟังรายก๋านของตุ๊ลุง เปิ้นว่า โอ้ ผมเขาฮักฟังตุ๊ลุงเน่อ ตึงวันนี้นะ ตุ๊ลุงก็ปอได้เอี้ย อธิบายธรรมะหื้อคนตังหลายได้ฟังได้ ก็เป๋นอันว่าตุ๊ลุงนำมาเสนอว่าจะไปพอใจ๋ในสิ่งตี้นั้นมันจะบ่สำเร็จ เหมือนกับไม้ตี้เกยอู้หื้อฟัง ต้นนึ่งมันอยู่ก๋างน้ำ ต้นนึ่งมันอยู่ฮิมน้ำ ต้นใดจะไหลไปก่อน ไปเถิงจุดหมายปลายทาง ต้นตี้อยู่ก๋างน้ำจะต้องไปก่อน เถิงก่อน ต้นตี้อยู่ตางข้างๆ มันไปค้างหั้นค้างนี่ คือไปพอใจ๋ในอารมณ์ตี้ชอบใจ๋ ก็เลยบ่เถิงปากน้ำโพสักเตื้อ อันนี้เปิ้นบอกว่าเฮาจะเยียะอะหยัง จะไปข้องไปค้างหยัง หื้อพยายามทำสิ่งนั้นไป ไปฟั่งแว่หั้นแว่นี่เตื้อ ไปหื้อมันเถิงเหียก่อน ลุกเน่อ ป้อออกแม่ออก ลุกเน่อ ป๋ายแล้ว 6 โมงเกิ่งป๋ายแล้ว ตุ๊ลุงได้บรรยายธรรมหื้อปี้น้องตังหลายฟัง ตะวานี้มีแม่ของน้องนพพล สุนทรนันท์ บ้านสันต้นเปา ได้เอาคุยกับชิง มามอบหื้อตุ๊ลุง เปื้อเอามอบหื้อแก่โฮงเฮียนบ้านศาลา แต่ว่ายังต้องก๋านอยู่เน่อ ต้องก๋านซึง ต้องก๋านสะล้อ ต้องก๋านกลอง ต้องก๋านระนาด ต้องก๋านเครื่องดนตรีต่างๆ อยู่ ถ้าใผมีไว้บ่ใจ๊บ่สอย เอาละไว้บ่ดายบ่ดาย เอามามอบหื้อตุ๊ลุงเต๊อะ ตุ๊ลุงจะเอาหื้อโฮงเฮียนต่างๆ มันมีแล้วบ่ใจ๊ มันเสียดายมัน ผ้าผ่อนต้อนสบายก็ต๋ามเต๊อะ ตี้เฮานุ่งนี่นา เฮาบ่ใจ๊แล้ว อยู่บ่ดาย จะเอาขว้างก็เสียดาย ซักๆ เหีย เอาเต๋ารีดเขารีดเหีย เอาใส่ก่องมาหื้อตุ๊ลุงเพะ แล้วตุ๊ลุงจะได้เอาไปหื้อคนตุ๊กข์คนยาก คนตี้เปิ้นด้อยโอกาส เอาละไว้ก็มันบ่มีประโยชน์หยัง จะไปเก็บ จะไปสะสมมันไว้นัก โอ้ ส่วนมากนี่เอาละไว้ จะเอาขว้างก็เสียดาย มันบ่มีประโยชน์หยัง ถ้าจะใค่หื้อระบายผ้าครัวออกจากตู้ผ้า ก็ซักๆ รีดๆ แล้วก็เอามาหื้อตุ๊ลุง ตุ๊ลุงมีโครงการเรียกว่า แจกผ้าให้แก่คนด้อยโอกาส มีโครงการของวัดตลอดเวลา อันเนี้ยเป๋นฉิ่ง เป๋นฉาบ เป๋นระนาด เป๋นซึง เป๋นสะล้อ อยู่บ้านบ่ดาย บ่ดาย บ่มีใผเล่นละ เอาหื้อทำหื้อเป๋นประโยชน์ดีกว่า บ่ถ้าเอาไว้บ้านไว้จองหยังละ เอามามอบหื้อตุ๊ลุง ตุ๊ลุงจะมอบหื้อโฮงเฮียนตี้เปิ้นมาขอ มอบไปแล้วชุดนึ่งแล้ว ราคา 10,000 กว่าบาท ตี้โรงเรียนบ้านกาดฮาว โรงเรียนบ้านกาดฮาวเปิ้นก็ฮับไปแล้ว ลงหนังสือพิมพ์ไทยนิว ฮัลโหล เชียงใหม่นิว ฮัลโหล บ่ได้ยินทีเว้ย โอ้ บ่ได้ยินทีครับตุ๊ลุง ฮะ นมัสการเนอะ โอ้ ได้ยินทีแล้ว จากละปูน เออ บุญธรรมแหละ เออ ลุงกูเนี่ยฟังตุ๊ลุงตึงวันเนาะ เออ ก็ตึงบ่ได้โทรมาหาตุ๊ลุง โอ้ ยินดีเนอะ โทร อธิบายเข้าใจ๋ดีเนาะ แหละ อย่างอัน อย่างสามคนนั่นน่ะ สามคนลูกนั่นเนาะตุ๊ลุง เออ น่ากะ ไปว่าลูกเมียตั๋วง่าว โอ้ ไปผ่อ ครับ ง่าวเสี้ยงตึงบ้าน ละนาไว้ บ่ได้ไถ หญ้าออกบื้อแว่เนาะ เข้าใจ๋ดีเนาะ ธรรมเนาะ ใช่ เข้าใจ๋ เออ ดีแต๊ หลักจะ อย่างตุ๊ลุงว่าเนาะ เออ มันเข้าใจ๋ เออ คือเจ้าดี ครับ นะครับ สอนทุกระดับตุ๊ลุงเนาะ เออ ตั้งแต่ละอ่อนตุ๊เจ้า เออ ป้านายเนาะ เออ ตั้งแต่ว่าเนี่ยนะตุ๊ลุงหันหนังสือพิมพ์เนาะ เออ ว่าขอทานนั่นนะครับ ขอทานนั่นนะ มันขอทานอยู่ประจ๋ำกาท่านลูก ได้วัน 100 200 เออ มันบ่ปอกิ๋น เออ มันบ่ปอใจ๋ เออ มันบ่ปอใจ๋ ปู่ทวดกำนันก็ปรึกษากับเปื้อนสองคนน่ะตุ๊ลุง เออ เอ้า ไปบวชตุ๊ลุง บวชก่อนเนาะ เออ เออ มีใบสุทธิหยังอะ เออ เออ ไปบิณฑบาตแล้วก็ เออ ซื้อรถเข็นให้กั๋นเนาะ สองคนน่ะยู้ไปต๋ามกาดนะครับ โอ้ ออกไปหลายตี้เด้อเนาะ เออ แล้วมีกาดหั้นตี้นึ่งตี้จังหวัดตากอะฮะ โอ้ ปู๊นกา เออ จะไป เข้าไปบิณฑบาต ยู้รถเข็นไปขอสตางค์บิณฑบาต ไปกับลุงหนังสือพิมพ์ตั๋วนั้นนะ เออ จับได้ก่ะ โอ้ เออ ขี้ก๋านเลยลูก โอ้ หั้น ก๋าน เออ ก็จะไปจับได้ก่ะ เออ จับได้กั๋น แล้วก็ปุถะปุณณมาสิกกับตุ๊ลุง เออ อยู่ปันไปเงินในบาทนะ เออ หนังสือพิมพ์ตั๋วเนาะ เออ มันจื้อนายทองไอ้ดู คนเฮานี่ไปหากิ๋นหลายอย่าง เนี่ย ตุ๊ลุงเนาะ เนี่ย บ่ปอใจ๋เนาะ บ่ดีนี่มันตึงจะอันตุ๊ลุงได้ เออ มันตึง ปากั๋น หาสิ่งตี้บ่ดี บวชเถื่อนเนาะ ครับ เป๋นตุ๊เจ้าเถื่อนเหีย เปิ้นยับเหีย เออ เออ เอาจริงศาสนาดีๆ กั๋นเนาะ โอ้ คนเฮามันทำพวกมันบ่ดีเนี่ย ไป ตุ๊ลุงนะ แอบเปิ้นลูก ฟังมันมีหลายแบบนะ อ่านหนังสือพิมพ์นะตุ๊ลุง เนี่ย โบราณเปิ้นว่าแป๋งเฮือนใก้ไม้ใหญ่เนาะ ครับ จะไม้ใหญ่หักใส่ เฮือนเหลียวแล้วเหลียวแลดหมด ตุ๊ลุง ครับ อยากจะถามตุ๊ลุงว่าบางคนเนี่ย ตี้เฮียนตี้เปิ้นแป๋งไว้เมินแล้วเนาะ เออ เออ แล้วก็ระยะหลังนี่เปิ้นมาต่อเฮียนต่อหยังเนี่ย มันดีบ่ฮะตุ๊ลุงฮะ เอ๊ะเนาะ เฮียนต่อบ้านต่อจานเนี่ย ตี้โบราณคนเก่าเปิ้นว่าเนาะ มันดีบ่ จะว่าจั่งใดหา ตี้เปิ้นว่านี่ ต่อจานหานเฮือนเนี่ย เออ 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 มาหันบัดเดี่ยวนี่เขาก็เยียะกั๋นไปอะเนาะ แล้วมันจะคือไหน เออ ตุ๊ลุงดีบ่ เออ อันในใจ๋ตุ๊ลุงนี่ก็ว่ามันดีนะ อ่ะ มันกว้างขวางขึ้นไป เออ เออ แต่ว่าปักกะตืนบ่าเก่านี่เปิ้นว่าจะไปเยียะเอี้ย จะไปเยียะเนาะ ต่อจานหานเฮือน ต่อจานนี่หมายความว่าแป๋งสืบไปแถมนั้นเนาะ เข้าใจ๋ก่อ ใช่ แป๋งสืบ เออ ออกไปแถม แล้วก็หานเฮือนเนี่ย เฮือนสองหลัง เตขายเหียหลัง และอยู่เหียหลัง เนี่ยหานเฮือน หานมันอย่างเฮาหานกิ่งไม้นี่นะ เปิ้นว่าจะไปเยียะเอี้ย อ๋อ ดีก็บ่ว่า บ่ดีเปิ้นก็บ่ว่า จะหื้อตุ๊ลุงว่านี่ ตุ๊ลุงก็บ่ว่าหยัง เปิ้นว่าจะไปเยียะ เยียะ แล้วก็ยังตี้ว่าเอาไม้หลังเข้ามาแป๋งเฮือนอี้ละตุ๊ลุง ผมก็ได้ยินคนมาเก่าเปิ้นว่า โอ้ อันนี้ก็เหมือนกั๋น เอาไม้หลังเข้าแป๋งเฮือนนี่ อันนี้กิ๋นข้าวเปลือง เปิ้นว่า ข้าวเปลือง เออ มันหลังเข้ามันกายก่ะหา อ๋อ เนาะ เอามาอยู่กายยุบๆ ก่ะว่า ตี้บ่ดี ตี้บ่ดี นี่มันกายจะตุ๊ลุง ของตี้มันบ่เป๋นรูปธรรมนี่ตุ๊ลุงบ่กล้าตอบนะ อ๋อ เออ เปิ้นว่าจะไปเยียะ เยียะ เอาหลังเข้ามาแป๋งเฮือนน่ะ เอาเฮือนแป๋งหลังเข้านี่ เปิ้นบ่ว่าหยัง เอาเสาเฮือนไปแป๋งหลังเข้าน่ะ อ๋อ บ่เป๋นหยัง เออ เอาเตหลังเข้ามาแป๋งเฮือน เปิ้นว่าบ่ดีเยียะ เยียะ จะไปเยียะ เยียะ กายเนาะ เออ ดีกับบ่ดีเปิ้นก็บ่ว่า หันบัดเดียวเขาตึงต่อกั๋นนะ อู้เถิงบ้านนะครับ เออ ผมก็ว่า เอ๊ะ เปิ้นก็ได้ยินคนแต่ก่อนว่าเปิ้นว่าหื้อต่อเฮือนเนี่ยเนาะ เออ แล้วก็เลยถามตุ๊ลุงนะครับ เปิ้นมีสองกำเนี่ย ต่อจานหานเฮือน บ่ดีเยียะ อ๋อ เออ เตื้อเฮือนแต่ก่อนมันมีลินเนาะ มันมีลินเนาะ มันหลายหลังเนาะ เออ เตขายเหียหลัง ไว้อยู่เหียหลังเนี่ย เปิ้นว่าบ่ดีเยียะ เนี่ย ตุ๊ลุงได้ยินตี้เอี้ย บ่ดีเปิ้นก็บ่ว่า ครับ เออ นี่ตุ๊ลุงก็ได้ไปโฮงบาลกั๋นเลย โอ้ ไปก่ะ อ๋อ เป๋นกับ ไปอยู่ เออ อันเอาใจ๋ช่วยเนาะ ขอตุ๊ลุงหายวันหายคืนนะตุ๊ลุงเน้อ เออ เจริญพร ขอกราบนมัสการนะครับเนาะ เออ เจริญพร อันตุ๊ลุงก็บ่กล้าตัดสินใจ๋ว่าดีกับบ่ดีนะ ได้ยินเปิ้นว่ามาอย่างอั้น บ่ดีเน้อ ก็เปิ้นเยียะไปแล้ว ไปว่าหื้อเปิ้นก็บ่ได้ เสี้ยงเงินเสี้ยงทองไปแล้ว ตุ๊ลุงตึงบ่กล้าว่า ได้ยินคนโบราณเปิ้นว่าแต่อั้น บ่ดีเยียะแต่อั้นนะ จะคืดกาบ่คืดกาก็บ่ฮู้ คนอันนี้อู้หยังหื้อมันสร้างสรรค์นะ ถ้าบ่สร้างสรรค์นี่มันเดือดร้อน ครูบาล่าวัดป่าตึง อำเภอสันก๋ำแปงนะ โอ้ คนขึ้นไปหาเปิ้น ครูบาล่าต๋าทิพย์ เพราะเปิ้นเป๋นคนอย่างเอี้ย เปิ้นเป๋นคนตัดสินใจ๋อู้ม่วน มีละอ่อนคนนึ่งแป๋งฮั้ว ครูบาวัด ครูบาจันตะรังสี วัดกู่เต้า อู้หื้อตุ๊ลุงฟังนะ ครูบาล่านี่เป๋นคนแก้ปัญหาถูกต้อง ละอ่อนคนนึ่งแป๋งฮั้ว ฮั้วตั้งบ่องนะ แล้วครูบาไปหันเข้าใส่ ละอ่อนคนนั้นก็ถามว่า ดีก่อตุ๊ลุง ข้าแป๋งฮั้วเนี่ย โอ้ ดีก่ะ เหมาะก่อตุ๊ลุง เหมาะก่ะ แต่คิงจะไปเยียะแถมซ้ำเน่อบ่า เปิ้นก็ว่าดี แล้วคิงจะไปเยียะแถมซ้ำเน่อบ่า มันเป๋นจะใด เอาตังป๋ายฝังอะ เอาตังเก๊าขึ้นว่า เอาตังบ่องนะ เออ เอาตังป๋ายฝัง แล้วเอาตังเก๊าขึ้น คิงจะเยียะแถมซ้ำเน่อบ่าเนี่ย เปิ้นถามว่าดีก่อ เปิ้นก็ว่าดีเนี่ย ต่อไปคิงบ่ทันเยียะแถมซ้ำ เอาป๋ายตั้งบ่องฝัง แล้วเอาตังเก๊าขึ้น มันปิ้นไป เปิ้นว่าจะเยียะ บัวก็บ่จ๊ำ น้ำก็บ่ขุ่น ครูบาล่าวัดป่าตึง ครูบาล่าต๋าทิพย์ โอ้ ก่อนเติ้งเปิ้นจะเถิงแก่มรณภาพ คนขึ้นคนเคารพนับถือเหียแต๊ๆ จ๋นเถิงฮอดบ่าเดี่ยว อาจ๋ารย์เกษมลูกศิษย์ของเปิ้น พัฒนาวัดนาวาเจริญรุ่งเรืองตี้วัดป่าตึง ทำบุญทำตานหื้อเปิ้นตึงกู้ปี๋ เพราะว่าเปิ้นเป๋นคนใจ๊กำปากอย่างเอี้ย ตี้บุญธรรมถามตุ๊ลุงมาก็อย่างเอี้ย ตุ๊ลุงบ่กล้าตอบ เพราะว่าเปิ้นว่ามาแต๊กับบ่แต๊บ่ฮู้ เมื่อเฮาพิสูจน์หื้อเป๋นรูปธรรมแล้ว เฮาก็ว่าบ่ดีแต๊ อย่างนี้เป๋นต้น ใผยังบ่ลุก ลุกเหียเน่อ วันนี้วันจั๋นทร์ เฮาจะได้ไปเยียะเวียกเยียะก๋านอยู่ ไปติดอยู่หั้นมันบ่สำเร็จสักเตื้อเน่อ เป๋นนิวรณ์ธรรม เป๋นนิวรณ์ธรรม อันกั้นบ่หื้อหันความดีหยังสักอย่าง ไปเมาหลับเมานอน เออ ตางสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ ได้ถ่ายทอดไปเป๋น FM 96 ไปใคว่บ้านใคว่เมือง มีคนปากั๋นฟังนักหนาปาป้าน ตุ๊ลุงก็ดีใจ๋ตวย และมีหลายบ้านหลายจอง ได้ยินก้าเสียง บ่หันตั๋วสักเตื้อ ปากั๋นมาทำบุญทำตาน ปู๊นแผวลำปางหลวงปู๊น มาตานขันแก้วตังสามตวยยังบ่ปอ เอาซ้ามาลืมตวยแถม เก็บไว้ละ มาเอาเมื่อใดก็ได้ ป้อออกแม่ออกศรัทธานาบุญตังหลาย ใผจะจ้วยอันใดก็จ้วยเน่อ บัดเดี๋ยวนี้ตี้บ้านต๋ำบลสันผีเสื้อ บ้านหมู่ 3 เปิ้นต้องก๋านอะหยังหลายอย่างตี้เกี่ยวกับอุปกรณ์ เป๋นระฆังกา เป๋นโต๊ะหมู่ปู๋จากา เป๋นหลายอย่างนะ ถ้าใผใค่ทำบุญทำตานตี้สวนสุขภาพ บ้านต้า บ้านร้องขี้ควาย ต๋ำบลสันผีเสื้อ เปิ้นมาขอตุ๊ลุงไปผ่อไปกอยหื้อ ตุ๊ลุงหันว่าเป๋นบ้านเก่าบ้านเดิม เพราะว่าเกิดในต๋ำบลสันผีเสื้อ เป๋นบ้านเก๊าบ้านเหง้าของตุ๊ลุง ก็เลยบ่ลืมบุญลืมคุณของต๋ำบลสันผีเสื้อ ก็เปิ้นมาขอ ก็ไปจ้วยเปิ้นอั้นนะ ป้อหลวงสว่าง ธาตุอินจันทร์พ่อง ป้อกำนันลักษณ์ บ่าเดี่ยวนี้เป๋นนายกองค์การบริหารส่วนต๋ำบล เปิ้นมาของัวก็เอางัวไปมอบหื้อเปิ้น เปิ้นขอควายก็เอาควายไปมอบหื้อเปิ้น เปิ้นมาขอไปจ้วยอันใดไปผ่ออันใด เอาไว้ตี้ใดก็ไปจ้วยไปผ่อไปกอยเปิ้น ตุ๊ลุงก็ยังบ่สบายใจ๋ กั๋ววัดกั๋ววา กั๋วตุ๊เจ้าพระนายต๋ามใก้ต๋ามเคียงว่า อยู่คนละอำเภอมายุ่งหยังกับต๋ำบลสันผีเสื้อ ขอบอกหื้อเหียกำว่าเป๋นต๋ำบลตี้เกิดของตุ๊ลุง ตุ๊ลุงเกิดบ้านดงตะคอย ฮัลโหล นมัสการเจ้าตุ๊ลุง เออ ลี ปางหลวงนะเจ้า หลานบ่าวไปเอาแล้วนะเจ้า ตะเซ้านะเจ้า ตะกร้านะเจ้า ฮะ หลานบ่าวเปิ้นเฮียนอยู่เทคโน เปิ้นไปเอาหื้อแล้วเจ้า เมื่อใดอะ ถ้าจะไปตะวาก็โทรไปบอกตะวานะเจ้าท่าน เออ มียาต้ม อีป้อเปิ้นอยากกิ๋นยาต้มนะเจ้า เออ ยาต้มตวย ยาธาตุตวยเนาะ เจ้า โอ้ ลำปางหลวงแหละ เจ้า เออ เอา ตุ๊ลุงบ่ได้อยู่ตะวาน่ะ เจ้า เลยบ่หัน เจ้า โอ้ ของตุ๊ลุงหายวันหายคืนนะเจ้า เจ้า เออ เจ้า มาวันนั้น มาวันนั้น เจ้า เจ้า ขัดข้องหยังพ่อง บ่ขัดข้องหยังก้า บ่ขัดข้องหยังเจ้า เออ ก็เปิ้นใจ๋ดี ยิ้มบุย ยิ้มบุยเจ้า เออ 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 นมัสการพระเจ้าตุ๊ลุง ขอตุ๊ลุงหายวันหายคืนเจ้า เจ้า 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 เออ ปู๊นลำปางหลวง มาม่วน มาวัดตุ๊ลุงม่วนล้ำ จ๋นปอลืม ปอลืมสา เอาไปละ ฮัลโหล ครับ ไหว้สาตุ๊ลุงอ่ะ เออ เจริญพร ครับ ครับ เออ ตุ๊ลุง เจ้า เรื่องบ่าเก่านี่ ผมเคยถามตุ๊ลุงว่า อย่างวัดนะครับ แล้วมันเป๋นก๋ำแปงเก่า มันเป๋นไงเนี่ย มันเป๋น ว่าดังๆ หน่อยเหรอ เฮาเตก๋ำแปงวัดเนี่ย เฮาเตเก่าแล้วแป๋งกั๋นกับใหม่เนี่ย เออ อย่างนั้นเนาะ ขยายออกไปกา ขยายออกไปอะครับ เออ เตก๋ำแปงเก่า ครับ ผมบ่ใจ้เก่าแต๊ คนตี้เปิ้นแหมก็ยังมีอยู่นะ ฮะ แหมก็ยังมีอยู่นะ บ่ใจ้เก่า เออ แต่ก่อนนะ ถ้าใค่หื้อดีก็ทำพิธีถอนเนี่ยกา ก็ผมก็หันเปิ้นทำเหมือนกั๋นนะ เออ เออ เป๋นหยัง ทำถอนหนึ่งมาหมดอะนะ เออ ถอนน่ะเป๋นหยังละ อ๋อ อันมันเป๋นหยังเนาะ เออ คือมันมีเรื่องนะ ตุ๊ลุงจะอู้หื้อฟัง ครับ ตุ๊ลุงป่วยเนี่ย เปิ้นไปถามปู๊นตี้บ้านคุณไอ้หยังก็ลืมไปละ ตี้ปู๊นบ้านพระเจ้าตาเขียวนะ อ๋อ ครับ ครับ เปิ้นว่าจาติก่อนตุ๊ลุงไปสร้างวัดป่าแง แล้วก็ปากั๋นแจ้งไว้ ว่าข้าสร้างดีแล้ว ใผมาเตมารื้อ ครับ ของข้าเนี่ยมีอันเป๋นไปอย่างเงี้ย แล้วก็เปิ้นบอกว่าหื้อตุ๊ลุงไปขืนเหีย อ๋อ ในจาติก่อนได้สร้างไว้ ตุ๊ลุงก็ไปขืน ครับ ตั้งแต่ขืนมาก็วัดป่าแงก็เจริญรุ่งเรืองมา ตุ๊เจ้าพระนายก็เก่งกล้าขึ้นมา ดีขึ้นมา ครับ บางทีมันอาจจะเป๋นอย่างอั้นตี้ก๋ำแปงวัดเฮานะ ครับ เฮาก็ถอนเหียเนาะ ครับผม ถอน ถอนแล้วเสร็จแล้วก็หื้อสบายใจ๋แล้วก็เตได้อะ ครับ เออ เปิ้นก็เตหัน เปิ้นก็เตไปเหมือนกั๋นนะ แล้วก็ เออ มันเป๋นแหมตังหน้าเนี่ย แหมสองด้านน่ะ บ่ได้เต เออ ครับ พ่องเปิ้นบ่ได้เต เออ บ่เป๋นหยังแก้หา ตุ๊ลุงในสามเตื้อละ อ๋อ ย้ายก๋ำแปงออกนะ ครับ มันตี้มันเหลือน้อยเดียว ก็เลยเอาหื้อมันเต็มไปเหีย ครับ ครับ เออ เออ บ่เป๋นหยังเนาะ ครับผม เออ เออ เจริญพรเน่อ ครับ ไหว้สาครับ เออ เอ้า ถามมาเต๊อะ เอี้ย เรื่องอย่างเอี้ย เฮาถามปรึกษาหารือกั๋นเหียก่อน แล้วมันจะดี ฮัลโหล ฮัลโหล สวัสดีครับ เออ หวัดดี โอ้ ตุ๊ลุง เออ ผมแค่บอกว่าสโลแกนของ 90.75 ของตุ๊ลุงนี่มีแล้วยัง 90.75 บ่มีสโลแกนนำเต๊อะกะ ก็ตี้เมื่อเจ๊าน่ะกะ ครับ เสียงก๊อง เสียงก๋องน่ะกะ อ๋อ นั่นสโลแกน กำนี้ขอฝากไว้กำนะครับ เออ ความคิดสร้างสรรค์ ช่วยกั๋นสร้างเสริมความดีมีเพิ่มคือก๋ำลังใจ๋นะครับ เออ อันนี้เป๋นสโลแกน ครับ เออ ละอ่อนรุ่นใหม่มันฟังกั๋นนักเนาะ อย่างน้อง เออ ป๊อป น้อง อย่างหลายๆ คนน่ะเนาะ เออ ครับ มันเป๋นความคิดสร้างสรรค์ของละอ่อน เออ ครับ เออ เข้าท่าดีเนาะ เออ เข้าท่า แต่มันเป๋นของเปิ้นไปแล้ว อ๋อ เปิ้นว่าไปแล้ว มิ่ง ครับ ตุ๊ลุงก็บ่ใค่ลืมใผนะ ครับ เออ เออ ครับ เอาคำบ่ใค่ลืมใผ แล้วขอฝากปัญหาหนึ่งข้อนะครับ เออ เขื่อนอะหยังตี้บ่เก็บน้ำนะครับ เขื่อนตี้บ่เก็บน้ำ ครับผม เออ หื้อคนอื่นตอบเนาะ ครับผม เจริญพรเน่อ ครับผม เออ เอ้า น้องป๊อป น้องอาร์ม น้องบิม น้องพิมพ์ น้องอะหยังหา น้องโก้ เขื่อนอะหยังตี้บ่เก็บน้ำ ฮัลโหล ฮัลโหล ครับผม เออ ไหว้สาเจ้าตุ๊ลุง เออ เจริญพร เออ อันตี้จะรื้อก๋ำแปงนั่นแหละนะจ๊ะ เฮารื้อแล้วเฮาสร้างมันเป๋นหยังเนาะ เออ มันเป๋นหยัง เออ รื้อสร้าง เฮาไปก่อสร้าง สร้างขึ้นใหม่ ขยับขึ้นมันได้กว้างได้ขวาง เออ แต่ว่าถ้าไปเจาะของเปิ้นขว้าง แล้วจะแป๋งประตู๋ออก อี้มันเป๋นเหมือนเยียะ เออ อันแหละ ไปเจาะประตู๋นะ แต่ว่าถ้าจะเยียะแต๊ๆ ก็ได้กะ เฮาก็ขอ เออ สวดสมมาฆราวาส สวดถอน เออ เปิ้นว่าบ่ดีไปม้างไปเต แม่น แล้วคือว่าเฮาม้างเฮาเตแล้วแป๋งประตู๋ออก มันไม่ธรณี ก๋ำแปงเปิ้นมี เออ นี่ถ้าเฮารื้อออกไปเนี่ย เฮาไปแป๋งทำไม แม่ธรณีเปิ้นก็จะย้ายไปตางปู๊นเนี่ย เออ อันนี้บางคนก็หันไปรื้อเปิ้นขว้างไง แล้วจะไปแป๋งอันประตู๋ออกไปหื้อจาวบ้านเนี่ย อันนี้ก็มันน่ะ ตุ๊เจ้าก็มีปัญหา อย่างตุ๊ลุงว่านะกะ เนาะ นั่นน่ะ มันมีหลายตี้ตุ๊ลุงตี้โทรมาหานี่นะ เออ รื้อขึ้นมาแล้วเนี่ยว่า เออ เจาะประตู๋ออก โอ้ ถูกเตวดาเสียวัดเฆี่ยนเอาหยังเอาเนี่ย อยู่ก็บ่ม่วนน่ะ จาวบ้านก็บ่ถูกกั๋นแป๋งกั๋นเนี่ย เออ นี่อัน แต่ว่าถ้าเฮารื้อเฮาแป๋งหื้อเปิ้นเนี่ย โอ้ ถ้าคนตี้เปิ้นแป๋งเก่าเนี่ยนะ อย่างตุ๊เจ้าเปิ้นอยู่หั้น ถ้าตุ๊เจ้าเปิ้นอนุญาตซ้ำง่ายกะ เออ อันตุ๊เจ้าว่า โอ้ ย้ายเนี่ย ย้ายตั๋วนี้ไปปู๊น มันแคบไปกว้างไป อย่างตุ๊ลุงเนี่ยน่ะ เออ สองเตื้อสามเตื้อมันก็ได้ โอ้ เออ มันดีแล้วเหรอ กว้างขึ้นก็ซ้ำจะดีอะ เออ แต่ว่าถ้าเฮาบ่บอกบ่กล่าวมันเนี่ย อย่างนี้มันก็จะมีปัญหากับตุ๊เจ้านั่นแหละ กับจาวบ้านต้องจะผิดจะเถียงกั๋น มันบ่ดีไปม้างไปเตของเปิ้นน่ะ เจ็บเป๋นเย็นอุ่นเนาะ อ้าว เออ เออ อันนั้นน่ะ เรื่องตี้ตุ๊ลุงว่า ตังบ้องนั่นน่ะ เออ เออ ดีแต่ว่าเนาะ บัวประจำน้ำบ่คูณเนาะ เจ้า เจ้า อันนั้นน่ะ ดีแต๊ๆ ดีกว่าตุ๊ลุงเด้ง อ่ะ ก่อนนี้ไปคิงไปเยียะทำซ้ำเน่อเนาะ เอาตังป๋ายฝัง เอาตังเก๊าคืน อ๋อ อันตุ๊เปิ้นก็แก้หื้อจัดง่ายอะเนาะ เออ เจ้นเข็นเป๋นคนที่ไปเยียะทำซ้ำเลยว่าไงเนาะ เออ จะเป๋นบางคู่บางคนเนี่ย โอ้ย ไม่ใช่อย่างอั้นเลยเนาะ เออ บ่ได้ เออ มันแล้วไปแล้ว ละอ่อนก็ใจ๋เสียหมดอะนะ ก็มันแล้วไปแล้ว แล้วไปแล้วอะ ใส่ อันนี้ดีหมด บ่สอบไปที่ไหนซ้ำ ใส่ข้าวใส่หยังหมดแล้วอะ ไปว่าบ่ดีจะใด ดิ้งบ่ะ ถ้าคิงไปเยียะทำซ้ำเน่อเนี่ย เอาตังป๋ายมันฝัง เออ อ๋อ มันถ้าอย่าลืมลายไปเนาะ เจ้า ไม้ซางตั๋วนั้นถ้าอย่าเล่าดีเรื่องมัน ก็มันจะขุดขุมน้อยไปก้า มันเลยเอาตังป๋ายลง เออ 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 เจ้า เออ มันเปิ้นแป๋งไปแล้ว เอาไปว่าหื้อเปิ้นได้จะใด เจ้า ยังมาถามตุ๊ลุงอะ ดีก่อเอี้ย ก็มันก็ดีกับเยียะจะใดมัน เออ แล้วเหรอ เอ้า เออ เออ เขาบอกบ่ดี อย่างนี้เปิ้นย้ายแต่ว่า โอ้โห มันลำบากละ เสียเงินเสียทองไปแล้ว เจ้า จ้ะ แล้ววันนั้นน่ะ เขาก็โทรมาตุ๊ลุง เออ ถ้าเขาแปลว่าประตู๋บ้านมันตรงถนนเนี่ยเหรอ เออ คนไหนมาก็ตั๊ก คนไหนมาตั๊ก ว่าเขาว่าตั๊กจะได้บอกไปปุ้นน่ะ วันนั้นได้ยินก่อนตุ๊ลุงบอกว่า อะหยังก็จ้าง ถ้าทำดีมันจึงดีหมดเนี่ยเนาะ เออ แล้วเขาจะไปกึ๊ดเอาใจ๋ตี้ว่าเปิ้นมาตั๊กมาตอเอา มากึ๊ดได้แบบนี้ ก็เลยอ่ะ ผมขอแก้ให้ผมหน่อยเต๊อะ ผมก็เลยบอกว่านั่น เออ เอา มันต้องอย่างนั้น เอาธูปเอาเตียนมาจุดเต๊ะ แบบเต๊ะดาหน้าบ้านนั่น เออ เออ บอกคือเปิ้นเนี่ย นี่บ้าน นี่บ้านขอโชคขอชัยเนาะ ขอโชคขอลาภ ใผเข้ามาก็มาแวะมาหานี่ ได้เงินได้ทองไหลมาเทมา เออ สักสองวันมันโทรมา โอ้ ป้าหนานนี่เหรอ เอา ผมเนี่ยยังป้าหนานว่าน่ะ อันคนตี้ว่าผมเนี่ย พอดีผมไปได้งานมาเนี่ย มาขอทำงานกับผมแล้วเดือนเนี่ยเหรอ เออ เออ บอกก่อนนั่นก็คือมันทำเนี่ย มันเป๋นบริวารเฮาเนาะ เออ ดีละ เปิ้นมาขอทำเฮาก็ดี อันนึงดีกว่าตี้เฮาไปเซาะฮ้องหา ก็ดีว่า อ๋อ มันก็ว่า อ๋อ อ่ะ นั่นแหละ แต่นั้นผมก็บอกว่า ฟังก่อนนะเจ้า มาหื้อฟังตุ๊ลุงเน่อ อันไหนเปิ้นจะแก้จะไข คือสิ่งไหนตี้มันเฮาบ่ใค่เข้าใจ๋ เฮาจะเข้าใจ๋ตวย เออ ตอนนี้ก็ปุ้นน่ะ แม่แจ่มปุ้นน่ะนะ เปิ้นโทรมาว่า โอ้ เปิ้นก็ใค่ อันตุ๊ลุงไปตี้แม่แจ่มพ่อง ก็บอกว่าไปแล้วโล ไปทุกเจ๊าเลยเนาะ เออ เออ ตุ๊ลุงไปทุกเจ๊าโลน่ะ บ้านน่ะ บ้านต้าผา ไอ้สหา เออ แหม อย่ามาอู้ เปิ้นยังอู้ดีแต่ดีว่าเนาะ เออ ก็บอกว่า โอ้ มันจะหื้อเปิ้นอู้จะใดตุ๊เจ้าน่ะ จะหื้ออู้จะใด 70 ป๋ายแล้วเน่อเนาะ เออ เออ ก็อู้เอี้ยกับเปิ้นก่อน ต้องบอกว่าเปิ้นฮักทุกคนน่ะ โอ้ ผมก็ฮู้นะ ป้าหนานเนาะ ว่าเปิ้นตึงฮักจาวบ้านจาวจองแต๊ๆ น่ะ เปิ้นมีหยังเปิ้นบอกหมดน่ะ โอ้ ก็เปิ้นก็บอก เปิ้นก่อนมันโตยบอก ขอเงินตุ๊ลุงอยู่เย็นสบายเน่อเนาะ อันได้ยินว่าตุ๊ลุงบ่ค่อยสบาย เออ บ่ค่อยสบายเนาะ แต่เดี๋ยวนี้ก็ดีละ บุญหมู่เนี่ยจ้วยเปิ้น เปิ้นก็ตึงได้ดีมาละเนาะ เออ เขาก็ว่า ถ้าผมได้ไป ผมจะไปแวะไหว้สา มันอยู่ไก๋ ก็บอกเปิ้นอย่างตี้ลุงบอกนั่นน่ะ เออ เขาก็บอกว่า โอ้ อันนั้นก็หนตางผมไป อัน ถ้าผมลุกตังเวียงมาก็แวะพอดีกั๋นเนาะเนี่ย บอก เออ ถ้ามาลุกเวียงมาแวะสั้นๆ ง่าย ถ้าลุกจากบ้านเปิ้นมานี่มันก็จะมาโป้งมาแหมน้อยนึ่ง เออ ก็เลยบอกเปิ้นว่า เออ ขายได้นะ เนาะ โอ้ ตุ๊ลุงเอ๋ย บ่าเดี่ยวนี้นะ ตุ๊ลุงจะตอบหื้อเขาก็บ่ตันละ แต่ก่อนหาว่าบ่มีคน มีคนน่ะ เดี๋ยวนี้ไปตางใดก็ถามหมดอะ เออ ก็ เปิ้นแถวเมืองป่าเป้า เจียงฮาย แม่กอนปุ้นน่ะ โอ้ แหละ หมู่บ้านแม่กอนนั่นน่ะ เขาก็ฟังเน่อ เออ แม่กอน เจียงฮาย เวียงป่าเป้าน่ะ เออ เขาฟังหาตุ๊ลุงอยู่ตลอด โอ้ เนาะ มันว่าแต่จะเถิง 6 โมงมันตึงนอนบ่ได้ละเหรอ ลุกละเหรอ เออ แม่อุ๊ยนั่นก็มา โอ้ย บ่ได้แล้ว ขนาดนี้เนาะ เออ อันนี้แม่นี่กำวิทยุไปตวยปุ้นน่ะ เออ เออ แม่กำวิทยุไปตวยละ มันก็เฒ่าเปิ้นไปลุกตะโกนมาละ เออ อันนี้ม่วนกั๋นนะครับเนาะ ครับ ก็เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเนาะ เจริญพรเน่อ ป้อหนานเน่อ ครับ โอ้ ปี้น้องตังหลาย ฮับปอนเน่อ ตุ๊ลุง โอ้ ฮัลโหล ครับ เออ ครับ เขื่อนเก็บน้ำบ่อยู่ต่อก็เขื่อนแม่กวงครับ ฮะ เขื่อนแม่กวงครับ ตี้เก็บน้ำบ่อยู่ครับ มันเป๋นจะใดอะ มันกวงอะ มันกวง ครับ มันกวงเนาะ ครับ เก็บน้ำบ่อยู่ครับ ตอบกะ ครับ ตอบครับ ไหว้สาครับ เออ เจริญพร ฮับปอนเน่อ มัน 7 โมงป๋ายแล้ว โอ้ย นี่จะได้เอาใจ๋กั๋นอ้อ ขอนมัสก๋านเจ้า เออ น้องป๊อปเจ้า ฮะ ขอตอบกำถามเจ้า น้องป๊อปแต๊ เจ้า เขื่อนตี้เก็บน้ำบ่อยู่อะ เขื่อนแม่งัดเจ้า มันเป๋นจะใด แม่งัดเจ้า แม่งัด มันงัดแล้วเอาน้ำออกหมดอะเจ้า ถ้าจะถูกเนาะ น้องป๊อปเนาะ เจ้า เออ วันพูกเนาะ เจ้า หื้อเปิ้นเฉลยมาว่าถูกกับบ่ถูกเนาะ เจ้า แม่กวงกับแม่งัด แม่แตงก็เหมือนกั๋นนะ ก็น่าจะเป๋นนะ เอ้า ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้ว สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์